작가의 일상 들려드릴게요. 컴퓨터 앞에 앉아서 글을 써요. 중간중간 쉬어줘야 해요. 제가 제일 좋아하는 숲길을 걸어요. 이 힐링 그 자체예요. 도서관에 도착했어요. 읽고 싶은 책을 빌려요. 다시 일하러 가요. 책을 읽어요. 독서는 작가에게 영양제와 같아요. 작가와의 만남 때 줄엽서에 사인을 해요. 아이들이 받고 기뻐할 모습을 떠올리면 100장도 할 수 있어요. 정말 뿌듯해요. 야호! 뜨개질로 오달기 모자와 가방을 만들었어요. 오늘도 알찬 하루 뿌잉!